అంటే తెలుగు మూవీస్ చాలా రోజులు చేస్తున్నాము అండ్ క్యామియోస్ ఎక్స్టెండెడ్ క్యారెక్టర్ రోల్స్ ఇది చేస్తుండే సపోర్టివ్ రోల్స్ డైరెక్ట్ ఇండివిజువల్గా ప్రాజెక్ట్స్ చేయలేదు సో అది పిండం తోటి మొదలైంది అన్నిటికీ ఒక స్టార్ట్ ఉంటుంది కదా రోమ్ ఇస్ నాట్ బిల్ట్ ఇన్ డే సో ఐమ్ జస్ట్ బిల్డింగ్ ఇట్ రైట్ నౌ సో పిండం వాజ్ అ గుడ్ ఎక్స్పీరియన్స్ హారర్ చేయకూడదు అనుకున్నాను చేస్తే ఇట్ హాస్ బి రియలీ గుడ్ ఎందుకంటే ప్రీవియస్ ఎక్స్పీరియన్స్ వాజ్ బ్యాడ్ బట్ పిండం ఆయన ప్రీవియస్ షార్ట్ ఫిల్మ్స్ చూశాను అండ్ ఆయన పిచ్ టెక్ తర్వాత టెక్నీషియన్స్ చూశాను సౌరవ్ కృష్ణ కొత్త అయినా యూ కెన్ రెస్ట్ అష్యూర్డ్ చాలా వ్యాకీ మ్యూజిక్ ఉంటుంది ఇన్స్ట్రుమెంట్స్ యూజ్ చేసింది సరే బ్యాక్గ్రౌండ్ స్కోర్ సరే ఇట్స్ టోటలీ డిఫరెంట్ యూజువల్ సెట్ ప్యాటర్న్ ఉంటుంది బ్యాంగ్ జారీ ఎఫెక్ట్స్ ఇవన్నీ కాకుండా దిస్ ఇస్ గోయింగ్ టు బి వెరీ వెరీ వ్యాకీ ట్రెండీ ఒక పర్టికులర్ సాంగ్ చూసాను లాట్ ఆఫ్ రాక్ ఉంటుంది ఫ్యూషన్ విత్ వయలిన్ ఐ థింక్ మ్యూజికలీ this will be wonderful treat for audience theatre lo sound effects ki I'm very kicked about Pindam and very happy that the start to again good films in Telugu ikkade start ayindi Pindam toti ade Pindam ante kadupulo oka talliki avvadaniki avakasam a fetus ade Pindam ikkada ee Pindam నా కెరీర్ ని బిల్డ్ చేయడానికి మంచి అవకాశం what else Kushee Hyderabad is not new for me because my Kannada film was dubbed in Hyderabad and we got a very good response from Telugu people. So Telugu people are very welcoming and very pampering. They pamper us like a kid. So so I'm super happy to be here and looking forward for more and more films. సినిమా ఇంద్ర తిన్నారా ఎన్నిసార్లు టేస్ట్ చేశారు బిర్యానీ నాకు మటన్ బిర్యానీ చాలా ఇష్టం ఎస్టర్డే ఐ వెంట్ టు ద హోటల్ అండ్ ఐ వాస్ లైక్ I just belted it. బాగా సిగ్గు లేకుండా మొహమాట పడకుండా తిన్నారన్నమాట బెక్కారన్నమాట బాగా no diet nothing belt it and then came. నాకు తెలిసిందే మా నాన్నగారు నన్ను బెల్టిటే ఎందుకంటే హైదరాబాద్ మన అవుట్ స్టాండింగ్ స్టూడెంట్ భారతీయ భవన్లో ప్రతిసారి చూసే క్లాసిక్ బయట నీళ్ళు అనమాట ప్రతిసారి వచ్చి అన్నయ్య కాపాడాలి వాడు బాగా చదివాడు ఓ మై గాడ్ ఐ స్టిల్ రిమెంబర్ ఇక్కడ మన రేడియో సిటీ ఈ రోడ్లంతా సైకిల్ చేస్తుంటాను ఏంటంటే పైన తొక్కితే చాలు దాని తర్వాత యూ డోంట్ హావ్ టు పెడల్ ఇలా వెళ్ళిపోవచ్చు సూపర్ ఉండేది ఇట్స్ అ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ యూనో ద బ్రీజ్ హైదరాబాద్ లో ఆ బ్రీజ్ మీరు బంజారా హిల్స్ లో డౌన్ వెళ్తూ ఉంటే మౌంటైన్ బేకరీ ఎంత దాటి వెళ్తూ ఉంటే ఇట్స్ సచ్ అ గ్రేట్ ఫీలింగ్ ఏదో యువర్ ఫ్లయింగ్ అన్నట్టు అనిపిస్తుంది వైట్ బ్రదర్స్ ఉండే కదా ఫ్లైట్ అంతా కనిపెట్టారు కదా అలా అనిపిస్తుంది సో పిండం విల్ బీ అ ఆనెస్ట్ హారర్ అంటే మేము ఫస్టే ఈ వార్నింగ్ సైన్స్ ఇచ్చేస్తాం నో వల్గారిటీ నో డబుల్ మీనింగ్ నో ఐటమ్ సాంగ్ నో సారీ స్లిప్పింగ్ అవన్నీ ఏం లేదు సో ఇట్స్ అ వండర్ఫుల్ ఫ్యామిలీ ఎంటర్టైనర్ తప్పకుండా ఉలికి పడతారు యా తప్పకుండా గడుపు ఉంటుంది అండ్ ఇట్స్ క్లీన్ ఫిల్మ్ అండ్ వెరీ సోల్ఫుల్ ఫిల్మ్ మంచి కథ ఉంది పిండంలో కథ ఉంది టైటిల్లోనే వెతకండి Hi, this is Kushee. Please subscribe Madhura Audios. Like, share And subscribe.